엄마 조용히 해요. 엄마 조용. 안녕하세요. 엄마. 현재 시각은 오전 11시 16분입니다. 다음은 구글에서 제공하는 오늘의 뉴스입니다. 윤석열 파면 처벌하라. 시민들 오늘 광화문, 관저 앞 집회 한겨레. 계엄 당시 복지부 소속 7개 국립병원에도 출입문 폐쇄 지시 MBC 뉴스. 블링컨. 한국 민주주의 회복력 높이 평가. 내달 한미 외교장관 대면 회의 한겨레. 햄버거집 계엄 회동 문상호 정보사령관 구속영장 발부 동아일보. 윤의 탄핵 심판 지연 전략 그래도 4월에는 결론 난다. 내일경제. 이상으로 오늘의 뉴스를 마칠게요. 좋은 하루 보내세요.